హాయ్ వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్. ప్రస్తుతం మనతో పాటు సీనియర్ జర్నలిస్ట్ దాము బాలాజీ అన్నారు, వారితో మాట్లాడదాం. నమస్కారం సార్. నమస్తే సార్, ఆంధ్రప్రదేశ్లోని విజయనగరంలో ఘోర రైలు ప్రమాదం జరిగింది కదా సార్, మరి దానికి గల కారణాలు ఏంటి, మరి గవర్నమెంట్ ఎలా స్పందించింది? విజయనగరం కొత్త వలస మండలం కంటకాపల్లి ఆలమండ మధ్యలో ఈ ప్రమాదం జరిగింది. రాత్రి 7 గంటల ప్రాంతం. అసలు ఎలా జరిగిందంటే, విశాఖ నుంచి విజయనగరం వైపు వెళ్తుంది. విశాఖ పలాస రైలు అనమాట, అది ప్యాసింజరు. దాని వెనక నుంచి విశాఖపట్నం రాయగడ ట్రైన్ వచ్చి గుద్దేసింది. దాంతో ఒక్కసారిగా ఆ స్పీడ్ చాలా వేగంగా వచ్చి గుద్దింది. దాంతో నుజ్జు అయిపోయింది రాయగడ ఎక్స్ప్రెస్. సో ఈ రాయగడ ఎక్స్ప్రెస్ అయిపోయి పెట్టెలన్నీ దాని మీదకి ఎక్కేసాయి, పలాస ట్రైన్ మీదకి ఎక్కేసాయి. కొన్నేమో పక్కన ఒక గూడ్స్ ట్రైన్ వెళ్తుంది, దాని మీద పడ్డాయి. ఇంకొక పక్క గూడ్స్ ట్రైన్ ఆగుంది, దాని మీద పడ్డాయి. ఇలాగా మొత్తంగా చాలా భయానకంగా జరిగింది. ఈ 2 ట్రైన్లలో దాదాపు 1400 మంది ప్రయాణిస్తున్నట్టు తెలిసింది. సో అందులో ఇంకా కరెక్ట్ ఫిగర్ తెలియట్లేదు, కానీ దాదాపు 40-50 మంది చనిపోయినారని చెప్తున్నారు. ఒక 100 మందికి పైన గాయపడ్డారు. అదేంటంటే ఈ 3-4 ట్రైన్లు కొల్లైడ్ అయిపోయి పడిపోవడంతో నుజ్జు అయిపోవడంతో రెస్క్యూ ఆపరేషన్ కూడా చాలా డిఫికల్ట్గా ఉంది. ఎందుకంటే పైగా నైట్ జరిగింది 7 o'clockకి. సో అక్కడున్న బొత్స సత్యనారాయణ కానీ కలెక్టర్లు కానీ ఇమీడియట్గా వెళ్ళారు. జగన్ కూడా ఇప్పుడు వెళ్తున్నాడు, హెలికాప్టర్లో అక్కడికి ఇమీడియట్గా వెళ్తున్నారు. ఇమీడియట్గా ప్రధానమంత్రి దీని మీద దిగ్భ్రాంతి వ్యక్తం చేశారు. దాని తర్వాత వాళ్ళకి 2 లక్షల రూపాయలు, చనిపోయిన వాళ్ళకి, గాయపడిన వాళ్ళకి 50,000 ప్రకటించాడు. జగన్ కూడా చనిపోయిన వాళ్ళకి 10 లక్షలు, గాయపడిన వాళ్ళకి 2 లక్షలు. వేరే రాష్ట్రం అయితే వాళ్ళైతే చనిపోయిన వాళ్ళకి 2 లక్షలు, గాయపడిన వాళ్ళకి 50,000 జగన్ ప్రకటించాడు. సో ఇప్పుడు ప్రధానంగా ఏంటంటే, ఒకటి వాళ్ళని బతికున్న వాళ్ళకి సరైన ట్రీట్మెంటు, దానికి సంబంధించి కూడా తక్కువ గాయపడి ఉంటే విజయనగరం హాస్పిటల్కి, ఎక్కువ గాయపడి ఉంటే కేజీహెచ్ విశాఖకి తీసుకెళ్లారు. సో ట్రీట్మెంట్ జరుగుతున్నాయి. బట్ సివియర్గా గాయపడిన వాళ్ళు ఇంకా కూడా మరణాలు పెరగచ్చు అనేది ఒక అంచనా అన్నమాట. ఎందుకంటే చాలా నజ్జు అయిపోవడం వల్ల దాంట్లో మొత్తం ఇరుక్కుపోయారు. ఇక అసలు ప్రమాదం ఎలా జరిగిందనేది ప్రాథమికంగా ఏం చెప్తున్నారంటే, ఈ పలాస ఎక్స్ప్రెస్ విశాఖపట్నంలో 5:45 ఈవినింగ్ బయలుదేరింది. ఇదేమో 6 గంటలకు బయలుదేరింది. ఇది రాయగడ ఎక్స్ప్రెస్, అంటే 15 minutes గ్యాప్. సో మామూలుగా అయితే ఏంటంటే, మార్నింగ్ నుంచి ఆ రూట్లో సిగ్నలింగ్ వ్యవస్థ ప్రాబ్లం అవుతుంది. మామూలుగా ఆటోమేటిక్ సిగ్నలింగ్ వ్యవస్థ సరిగ్గా పనిచేయట్లేదు. దానివల్ల ప్రాబ్లం అవుతున్నప్పుడు ఏం చేయాలంటే, మామూలుగా అయితే వెళ్తున్న ట్రైన్స్ సిగ్నల్ కానీ రాకపోతే స్లోగా వెళ్ళాలి, 15 kilometers స్పీడ్లో మాత్రం వెళ్ళాలి. అది ముందు వెళ్ళిన పలాస ఎక్స్ప్రెస్ అలాగే వెళ్తుంది. కంటకాపల్లి దాటి భీమాలి సమీపంలో పలాస ఆగింది, ఎందుకంటే దానికి సిగ్నల్ రాలేదు. అయితే ఇంకా ఆలమండ స్టేషన్కి చేరలేదు. చేరకపోతే అంతకుముందు స్టేషన్కి ఇన్ఫామ్ చేస్తారు, ఇట్లా ఈ ట్రైన్ ఇంకా రాలేదు కాబట్టి మీ వేరే ట్రైన్ వదలకండి అనేసి. అది జరగలేదా ఏంటనేది తెలియదు అనమాట. ఇదేమంటే కంటకాపల్లి దగ్గర ఆగుండాలి, ఏది రాయగడ ఎక్స్ప్రెస్. ఇది ఆగలేదు. ఆగుంటే దానికి సిగ్నల్ ఇచ్చినాక వెళ్ళాలి. సిగ్నల్లో ప్రాబ్లం ఉందనుకున్నప్పుడు కనీసం 15 kilometers కంటే తక్కువ వేగంతో రాయగడ ఎక్స్ప్రెస్ వెళ్ళాలి. కానీ తక్కువ వేగంతో వెళ్ళలేదు, ఆగలేదు. ఒకటి ఫస్ట్ మిస్టేక్. రెండోది, వెళ్ళినప్పుడన్నా తక్కువ వేగంతో జాగ్రత్త చూసుకుంటూ వెళ్ళాలి, అది కూడా చేయలేదు. చాలా వేగంగా వెళ్ళింది, వెళ్ళి గుద్దేసింది. అది ఈ గుద్దేసిన దానికి ఈ లోకో పైలట్ చనిపోయాడు. పలాస ఎక్స్ప్రెస్లో ఉండే చివరిలో ఉండే గార్డు చనిపోయాడు. అంటే లోకో పైలట్ది కూడా తప్పు ఇక్కడ కనబడుతుంది ప్రాథమిక నివేదిక ప్రకారం. ఇంకా డీటెయిల్గా రావాలి. ఇప్పటివరకు నివేదిక ప్రకారం అంటే, ఒకటి సిగ్నలింగ్ వ్యవస్థలో ప్రాబ్లము, దాన్ని సరిచేయకుండానే ట్రైన్స్ని వరుసగా పంపించడం అనేది ఫస్ట్ తప్పు కనబడుతుంది. రెండవది, ఈ రాయగడ ఎక్స్ప్రెస్ లోకో పైలట్ ఎందుకు అంత వేగంగా పోయినాడు, సిగ్నల్ ప్రాబ్లమ్స్ ఉన్నాయని అతనికి అర్థమైనప్పుడు ఎందుకు పోయాడు అన్నది రెండో ప్రశ్న. దీని మీద ఇంకా విచారణ జరగాల్సింది. మనకు తెలుసు, ఈ ఇయర్లో జూన్లో బాలేశ్వర్ ఒరిస్సాలో
ఇంత ప్రమాదం, ఇంతకంటే పెద్ద ప్రమాదం జరిగింది. అప్పుడు కూడా సిగ్నలింగ్ లోపాలని దాని మీద సిబిఐ ఎంక్వైరీ కూడా వేశారు. సిబిఐ కూడా తేల్చింది ఏంటంటే సిగ్నలింగ్లో ప్రాబ్లం అని. ఎటువంటి దీంట్లో ద్రోహం కానీ ఇంకోటి కానీ కావాలని చేసింది కాదు, క్లియర్గా సిగ్నలింగ్ ప్రాబ్లం అనేది అప్పుడు కూడా చెప్పారు. అదేంటంటే ఆగి ఉన్న గూడ్స్ లైన్లకి వచ్చేసింది ఆ ట్రైన్. దాంతో ఆగున్న గూడ్స్ని కొట్టుకుంది. ఇదేంత స్లోగా వెళ్తూ అక్కడ ఆగింది. ఇది కూడా అంతవరకు అతను ఎవరు పలాస్ ఎక్స్ప్రెస్ స్లోగానే వెళ్ళాడంట. 2-3 కిలోమీటర్స్ స్లోగా వెళ్ళి మెల్లగా వెళ్ళి సిగ్నల్ కోసం వెయిట్ చేయడం కోసం అక్కడ ఆగాడు. సో ఆ పని ఇతను చేసి ఉండాలి, రాయగడ అతను కూడా చేసుని ఉంటే ఈ ప్రమాదం జరిగి ఉండేది కాదు. రెండోది సిగ్నలింగ్ ఇష్యూ మార్నింగ్ నుంచి ఉన్నప్పుడు అందరిని అలర్ట్ చేయడం, ఒక స్టేషన్ నుంచి క్రాస్ అయినాకే నెక్స్ట్ స్టేషన్కి గ్రీన్ సిగ్నల్ ఇవ్వడం అనేది చేసి ఉండాలి. ఎందుకంటే దాని వెనకే వస్తూ ఉంది ఇది. సో 15 మినిట్స్ గ్యాప్ ఉంది. 15 మినిట్స్ గ్యాప్ ఉన్నప్పుడు ముందు వెళ్తున్న ట్రైన్ ఎక్కడైనా ఆగితే వచ్చి కొట్టేసే అవకాశం ఉంది. అందుకని క్లియర్గా వెనకెళ్తున్న ట్రైన్కి ఆ సిగ్నలింగ్ ఇవ్వడంలో మిస్టేక్ జరిగినట్టుగా మనకు అర్థమవుతుంది. సో ఇప్పుడు ఏంటంటే అక్కడ ఎక్కువ మంది పేదలు ఉన్నట్టు తెలుస్తుంది దీంట్లో. ఎందుకంటే మన ప్యాసింజర్లు ఎక్కువ వాళ్ళే ఉంటారు. సో ఎక్కువ మంది వాళ్ళే చనిపోయినట్టు, ఎక్కువ విజయనగరం విశాఖ వాసులే ఎక్కువ చనిపోయినట్టు అని చెప్తున్నారు. సో అందుకనే జగన్ కూడా వెళ్ళాడు. సో తర్వాత హాస్పిటల్కి కూడా వెళ్ళి పరామర్శిస్తాడని చెప్తున్నారు. సో ఒకటేంటంటే ఇప్పుడు గాయపడిన వాళ్ళకి సరైన వైద్యం అందడం ఇమ్మీడియట్గా, రెండోది వాళ్ళకి నష్టపరిహారం కూడా ప్రకటించడం కాకుండా ఇమ్మీడియట్గా ఇవ్వాల్సిన అవసరం ఉంది. అసలు ఏంటంటే అన్నిటికంటే ఇంపార్టెంటు ఇలా ప్రమాదాలు తరచూ ఎందుకు జరుగుతున్నాయి? మధ్యలో కూడా బీహార్లో కూడా ఒకటి జరిగింది. సో ఎందుకు ఇంత టెక్నాలజీ అభివృద్ధి అయ్యి ఒక పక్క ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ఇవన్నీ వచ్చిన ఒక పరిస్థితిలో ఇండియన్ రైల్వేస్లో ఎందుకు జరుగుతుంది అనే దానికి ఒక విమర్శ ఏంటంటే, బీజేపీ గవర్నమెంట్ వచ్చినాక దాదాపు 3 లక్షల ఉద్యోగాలని ఫిలప్ చేయలేదు, అందువల్ల సరైన స్టాఫ్ లేరు, ఉన్న స్టాఫ్ మీద ప్రెజర్ ఎక్కువ ఉంది అన్నది ప్రధానమైన విమర్శ. సో అవి అంటే లాంగ్ టర్ము దీనిలో దృష్టిలో పెట్టుకొని చర్యలు తీసుకోవాలి. కానీ ఎప్పటికప్పుడు ఏదో నామకే వస్తే ఎవరినో వాళ్ళకి శిక్షలు వేయడం, వాళ్ళని ఉద్యోగాలను తీసేయడం, వాళ్ళ అలసత్వం అని చెప్పడం ఇది కరెక్ట్ కాదు. సో ప్రధానంగా ఏంటంటే దీంట్లో అసలు మూలమైన సమస్య ఏంటి, ఇంకా అసలు ఇటువంటిది జరగకుండా ఉండాలంటే ఏం చేయాలి అన్న వైపుగా సెంట్రల్ గవర్నమెంట్ ఆలోచించాల్సిన అవసరం ఉంది. ఓకే, థ్యాంక్ యూ సార్. థ్యాంక్ యూ.